హలో గాయస్, చూస్తున్నారుగా బయట ఎండలు ఎలా ఉన్నాయో, మండిపోతున్నాయి అసలు. సో మీరైతే బయట తిరగకండి. నేనైతే తిరిగి వచ్చా, ఇవాళ నల్ల కాకిలా మాడిపోయాను. కానీ ఎండకి పక్షులు ఎలా ఉన్నాయో మనకి తెలియదుగా. నేనైతే ఒక బౌల్లో బియ్యము, ఒక బౌల్లో వాటర్ పెడదామని అనుకుంటున్నా. ఇప్పుడే అనుకున్నా. బయట పక్షుల్ని చూస్తుంటే చాలా బాధేస్తుంది. ఎందుకంటే బయట తిరిగినప్పుడు చూసాను నేను కూడా. ఒక బౌల్లో వాటర్ పెడుతున్నా, ఇంకో బౌల్లో బియ్యం పెట్టాను. మా రూమ్లో అవే ఉన్నాయి. మీరు కూడా కుదిరితే మీ ఇంటి దగ్గర ఇలా చేయండి ఫ్రెండ్స్. ఎందుకంటే మనం అంటే తెచ్చుకొని తాగగలము వాటర్ అవి విని, ఆ వాటికైతే బయట ఎక్కడ దొరకవు. కాబట్టి మీ ఇంటి దగ్గర కూడా ఇలా చేయండి వీలు కుదిరితేనే. బాయ్ ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. బాయ్. ప్లీజ్